반갑습니다. 오늘은 나이로블루 201-B를 여러분께 소개합니다. 압축된 오일로 만든 탄성 유체인 나이로블루는 젤 타입으로 냉매가스가 사용되는 에어컨 설비, 게이지 연결부, 냉매가스가 소비되는 토이건 탄창 등 누설이 의심되는 부위에 누설 차단을 해주는 누설 차단제입니다. 간단하게 특징을 설명드리면 진동에 강하며 응고되지 않아 조이고 풀기 수월하다는 점이 특징입니다. 미국산 제품이며 용량은 30ml, 사용 온도는 영하 34.4도에서 영상 177도까지입니다. 인체에 무해한 푸드 그레이드 성분이지만 먹지는 마세요. 많은 관심과 문의 부탁드립니다. 감사합니다. 뿅!